저희 5번째 미니 앨범 어쩌나 활동이 다 끝이 났습니다. 네. 박수! 박수! 네, 정말 3주 동안 저희와 함께 이렇게 열심히 응원해주신 많은 캐럿 여러분들도 정말 진심으로 감사드리고 이렇게 GV를 통해서 이렇게 여러분과 함께 할 수 있다는 게 너무너무 고맙고 또 지금 재채기 중이에요. 네. 이 자리에 함께하지 못한 우리 캐럿 여러분들에게도 너무너무 감사하다는 말 드리고 싶고 이렇게 앞으로 저희가 하는 많은 것들에 있어서 우리 캐럿 여러분들 항상 함께했으면 좋겠고 여러분들에게 항상 힘이 되고 정말 여러분들에게 행복이 될 수 있는 그런 세븐틴이 되도록 하겠습니다. 감사합니다. 네. 우리 다음은 조슈아.